రాష్ట్ర వ్యాప్తంగా కూడా భారీ వర్షాలు కురుస్తున్నాయి. ఈ నేపథ్యంలో రాష్ట్ర ప్రభుత్వం రెడ్ అలర్ట్ ప్రకటించడంతో పాఠశాలకు కూడా సెలవులు ప్రకటించారు. అయితే ఈ క్రమంలో భారీ వర్షాలు కురుస్తున్న నేపథ్యంలో పంటలను ఏ విధంగా రక్షించుకోవాలి, వరదలు పంట పొలాలకు వస్తే ఏ విధంగా రక్షించుకోవాలనే విషయం మనం తెలుసుకునే ప్రయత్నం చేద్దాం. ప్రస్తుతం మనతో పాటు నార్కల్ జిల్లా వ్యవసాయ శాఖ అధికారులు ఉన్నారు, వారిని తెలుసుకుందాం. సార్ చెప్పండి, రాష్ట్ర వ్యాప్తంగా కూడా భారీగా వర్షాలు కురుస్తున్నాయి. ఈ టైంలో రైతులు ఒకంత పత్తబంటి రైతులు కానీ వరి రైతులు కానీ ఒక ఆందోళన వ్యక్తం చేస్తున్నారు. వర్షం ఎక్కువగా అయితే పంట నష్టపోతామని ఒక ఆందోళన ఉంటారు. వారికి ఎలాంటి సజెషన్స్ ఇస్తారు? మన నాగర్ కర్నూలు జిల్లాల్లో గత వారం నుంచి కూడా 20 mm వర్షం పడుతుంది. ఇది ఎక్కువగా అన్ని ప్రాంతాల్లో పడుతుంది. కాకపోతే నల్లరేగడిలో వేసిన పత్తి మాత్రం కొంచెం జాలు ఎత్తే అవకాశం ఎక్కువగా ఉంటుంది. కాబట్టి రైతాంగం నల్లరేగడిలో మురుగునీళ్ళు పోయేటట్టుగా చూసుకోవాలి. దానికి ఈ వర్షం తగ్గిన తర్వాత పురుగులు వచ్చే అవకాశం ఉంటుంది. అది రసం పీల్చే పురుగులు ఎక్కువ వచ్చే అవకాశం ఉంటుంది. అంటే సస్యరక్షణ పద్ధతులు కూడా చేపట్టాల్సిన అవసరం ఎంతైనా ఉన్నది. ఇప్పటి వరకు నాగర్ కర్నూలు జిల్లాలో వచ్చేసి 1,70,000 ఎకరాలు పత్తి వేసినట్టుగా మాకు రికార్డ్స్ ఉన్నాయి. తర్వాత మా దగ్గర నుంచి ఫీల్డ్ స్టాఫ్ కూడా రిపోర్ట్ చేయడం జరిగింది. మరి మొక్కజొన్న వచ్చేసి 25,000 ఎకరాల వరకు ఉంది. మరి వరి ఇప్పుడే మనకు లేటుగా వర్షాలు కురటము, తర్వాత బోర్లో నీళ్లు కూడా ఇప్పుడే అందుకోవడం వల్ల వారు నారు పెంచడం జరుగుతుంది. ఈ నారు పెంచినటువంటి దగ్గర కూడా మళ్ళల్లో నీళ్లు ఎక్కడైనా ఉంటే ఆ నీళ్ళను కూడా బయటికి పోయే మార్గాలు చేసుకుంటే బాగుంటుంది. దీనిలో ఈ నారు ఎదుగుదల కోసం చూసుకుంటే ఎదుగుదల బ్రహ్మాండంగా వస్తుంది. సో పంటలకి ఎక్కువ శాతం మన దగ్గర యూరియాని ఎక్కువ చల్లుతున్నారు. అలా యూరియా కాకుండా కొంచెం వాటర్ సాల్యుబుల్ ఫర్టిలైజర్స్ ఏవైతే ఉన్నాయో అవి కూడా స్ప్రే చేసుకొని, తర్వాత జింకు, బోరాను, మెగ్నీషియం, మైక్రోన్యూట్రియంట్స్ కూడా షార్టేజ్ కనిపిస్తున్నట్టుగా పల్లాకు తెగుల్లాగా వస్తున్నాయి. వీటిని నివారించుకోవడానికి మైక్రోన్యూట్రియంట్స్ కూడా స్ప్రే చేసుకుంటే బాగుంటుందని చెప్పేసి మీ ద్వారా తెలియజేస్తున్నాను. మొత్తానికి పంటలు వర్షం తగ్గిన తర్వాత పురుగు ఎక్కువ పడే అవకాశం ఉంది. ఇందుకు సరిపడా ఎరువులను కానీ మందులను కానీ సమయానుస్ఫూర్తిగా వినియోగించుకొని పంట నష్టం నుంచి కాపాడుకోవచ్చని ఇక్కడ ఉన్నటువంటి వ్యవసాయ అధికారులు చెప్తున్నారు. నార్కల్ నుంచి నవీన్, న్యూస్ 18. క్లోజ్ ఇంకొకటి